বাবা আইছে। ও। কিতা ভাই, কিতা ভাই? হ্যাঁ। হ্যাঁ। বাবা, কিতা? তুমি কে বা? তুমি কে? আমি বেমারি। বেমারি? হ্যাঁ। তোলা ইয়া করতাই নি তুমি? ও ভাই। ও ভাই। আমার কতটা হয়ে গেছে। ও ভাই। ও ভাই। বাইরে। ওই, কিতা রে? ও ভাই। এই, কিতা অইছে রে? এই, কিতা অইছে? আমার কতটা হয়ে গেছে, আমার চেষ্টা কাটো লইয়া যাও। এই, তোর লইয়া কিতা অইছে? তোর লইয়া বেটা যা সমস্যা। তোর 2 দিন বাদে, তোর 2 দিন বাদে। আল্লাহ, দুই আসা উঠতো ভাই, ইগুর তো ঘটনা তো বেশি রড হয়ে গেছে। এখন কিতা করতাম রে? ডাক্তার লইয়া, আচ্ছা, তোমরা, আমি দেখি রিস্কা উস্কা এখন ধান পাইনি। আল্লাহ, মরি গেছে রে, মরি গেছে রে। ইয়া আল্লাহ, মরি গেছে রে। ও আল্লাহ রে, কানো পাইতাম ডাক্তার রে। ইয়া আল্লাহ। কিতা বা কই ইতায়? আর মাতিরা নি রে বাবা, আমার ভাই এগু রাইত হুতিলো বালা বালি। জি। সকালে উঠিয়া করলা বেকা যেমনে অইছে আর উঠতো পারে না। কিতা অইলো, এবলা যাইতাম, অনো ডাক্তার উক্তর দেখি পাইনি। অনো একজন কুতুব দরবেশ আছইন, তানর গেছে যাউক্কা, তাইন অনো সামনে বইন। এখন তো তানর শেষ টাইম, আপনে গেলে সকাল যাউক্কা, গেলে তানরে পাইবা। তো কুনবা গেলে পাইমু, বাড়ি কোন? সিধা গিয়া তো বামেদি গিয়া ডাইনেদি গিয়া সিধা যাইবা আপনে। আচ্ছা, আচ্ছা ভাই, তে আর যাই। আচ্ছা ভাই। দোয়া করিও ভাই, দোয়া করিও। হ্যাঁ? মাই গো। আহ, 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 আহ। ওই রে। আল্লাহ, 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 কি বেমার খান দিলায় রে বা আল্লাহ। ও আল্লাহ, কি দুষ করলাম। ও আল্লাহ, আল্লাহ, দম আনতামও পারি না, দম নিতামও পারি না। কোন বেমার খান দিলায় রে বা। ও আমার আল্লাহ, কানো যাইতাম। কানর ডাক্তর খাটলে পেটো হারাইলে বেমার কমবো। কানর ডাক্তর খাটলে, কবিরাজ খাটলে পেটো হানবো। হেগু হারাইলে, হেগু খাইলে আমার বেমার কমবো। যাই, হুনছি, অনো কানো বুলে বালা চিকিৎসা। আল্লাহ। হ্যাঁ, পারিয়ার না রে। হ্যাঁ, আল্লাহ। আহ, ইলা করলে তো মানষে আমারে আরো ইয়ে করবা। আহ। আহ। আরে বা শ্বাসকষ্ট, আরে বা শ্বাসকষ্ট, বুঝলাম না রে। আহ। ইটা আরো কই যাইতা? আহ। তুমি কে গো রে বা, কে গো রে বা তুমি? হ্যাঁ? কই যাইতা? আহ। বই গেলাই কি? বই গেলাই? কিতা অইছে? ব, ব, ব। কিতা অইছে? ব। কিতা অইছে তোমার? আমার শ্বাসকষ্ট। দম আর আর দা। দম আর আর দা। মনে হয় যাওয়ার টাইম অই গেছে। আল্লাহ। ডাক্তর কবিরাজ খাটিয়া হারাই দিছি পেটো। হেগু হারাইলে, খাটিয়া পেটো হারাইলে আমার এই বেমারটা কমবো। হ্যাঁ। এনে এক কাম করো, কয়জন সামনে এক কবিরাজ আছইন, কবিরাজর গেছে। হ্যাঁ, কবিরাজ নি? জি। শ্বাস দম যার আর আর। দম যাইতো কি যদি? ই এক বেড়াছেড়া তো না নিশ্চিত অই গেলাম। আহ, ডাক্তর কবিরাজ খাটিয়া হারাই দিছি। দুনিয়াত আমার আল্লাহ ছাড়া আর কেউ নাই। বুঝছো নি? এক দরবেশ আছইন, তানর কান্দাত যাউক্কা গিয়া। দরবেশ নি? জি। হ্যাঁ? দরবেশ আছইন, দরবেশর কান্দাত যাউক্কা গিয়া। দরবেশ? জি, জি। কানর দরবেশ, কিতা বাবা কই আছইন তানে কও। কুতুব দরবেশ, অউ সামনে গিয়া পাইবা, আপনে আতর ডাইনেদি গিয়া বামে যাইবা। গেলে তানে কুতুব দরবেশ সবাই নি? জি, জি। হ্যাঁ? জি, জি। আচ্ছা। তে বড় রে বাবা, আল্লাহ কাম করছো। আল্লাহ তোমারে নেক হায়াত দেউক্কা। আহ, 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 আহ। আচ্ছা, আমার শাহরিদ কই রে? ও বাচ্চা, কই গেলে বেটা? তিনবার আওয়াজ দিছি। উস্তাদ, আইছি, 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 আইছি। কই গেছিলায়? গেছলাম আপনার লাগি উস্তাদ, ফলমূল আনাত। ফলমূল খাওয়ার কি লাভ? আসল মূল তো ঠিক নাই। ফলমূলে কিতা অইবো? আসল মূল ঠিক করো বালক, আসল মূল ঠিক করো, আসল মূল ঠিক করো। এখন কিতা করতাম পারি বাবা, ডাকিলায় যে আমারে? তুমি আমার আদেশ মান্য করিও, অনেক দূরে চলে যাব। তুমারে আর পাইতাম নায়। ইতা কিতা কই? আমি যা কিছু দিমু, তুমার বুকের ভিতর বন্দি করি রাখবায়। ও বাবা, আমারে দিবায় তুমি? বন্দি করি রাখবায়। ওহো, দিবায় নি বাবা? আর মাত্র 3 দিন বাকি, তুমার 12 বৎসর পুরা হবে। এরপরে আমারে আর পাইতায় নায়। ও বাবা। আমারে আর পাইতায় নায়। এখন তনে তুমার দেখা শুরু অইগেছে। ইয়া আল্লাহ বাবা, অখন তানে করিয়া দিয়া যাও আমারে বাবা তুমি। ইয়া আল্লাহ, বাবায় কিতা কইলা? আমি কিচ্ছু বুঝলাম না। বাবা, আমি সত্যি কিচ্ছু পাইমু নি? এখন তো বাবায় কইলা, আমি এখন কিতা করতাম? দেই, কিচ্ছু চোখ মুজিয়া দেখি নি, বাবার কথা ফলে নি। বাবা তো এখন ধিয়ানো গেছইন গি, আমার লগে মাততা নায়। দেখি চাইন আমি চোখ মুজিয়া, ইয়া আল্লাহ, বাবায় কিচ্ছু দেখাইন নি আমারে। ইয়া আল্লাহ রে বো, আমার বাবায় তো কইছইন নু আসল কথা। আমি তো এখন মক্কা মদিনা আমার চোখর সামনে দেখিয়ার। ওই রে বো, পাতারশ্বারেও দেখিয়ার। ইয়া আল্লাহ, 360 আউলিয়ারেও দেখিয়ার। বাবায় তো কইছইন আমারে। বাবার এখন থুড়া খজমত করি, চোখ খুলি, চোখ মুজলে তো এখন সবতাউ দেখতাম পারিয়ার। কানো কে আছইন? কুন পাপ করলে? কুন পাপে ধরছে তোরে? দিলে বালা বালি, এবলা দেখি তুই হল্লা দেখা। আমারেও খাইলে জ্বালাইয়া। ই জীবন খাইলে মা বাপরে জ্বালাইয়া। আয়। আয়, এ রে গো, তুমি তান খেয়ে দমলো, দমলো, কিতা অইছে? আমরা আইতাম রে বা কুতুব পীরর গেছে। ওই তো আমার বাবার গেছে আইছো নি? ওই, ওই। ইয়া, কিতা অইছে? আমার ভাইগু রাইত হুতিলো বালা বালি, এবলা গর্দনা বেকা সুজা অইতো পারের না। আচ্ছা, এখন তো মেইন কথাটা অইছে, বাবা এখন ধিয়ানো। আচ্ছা, এক কাম করো, অনো বও, তুমি অনো বও, অনো বও, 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 অনো বও, বও, একটা গালি বও। জুতা খুলো, জুতা খুলো, মুখো হরিয়া, মুখো হরিয়া, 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 ও, ও, রুশিয়া, রুশিয়া, রুশিয়া। ও বও, ও বও, ও বও। ও, তুমিও বও, জুতা খুলো, জুতা খুলো, জুতা খুলো। জুতা খুলো, কান্দাত বেশ করি হরিয়া বও ইয়া। বাবার কান্দাত বও। ও বও, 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 মাতাইও না। মাতাইও না বাবারে। বাবার ধিয়ান ভাঙ্গিয়ালে বাদে, বাবা এখন ধিয়ানো আছইন, বও। বও, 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 বও। বও, বাবার ধিয়ান ভাঙ্গো। সুবহানাল্লাহ, সুবহানাল্লাহ। বাচ্চা। বাবা। এরা কারা? ও, একজন রুগী আইছইন বাবা আপনার কাছে। এরা বুলে, কিতা অইছিল ঘটনাটা কও না? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, আমার ভাইগু রাইত হুতিলো বালা বালি। এবলা সকাল থাকি গর্দনা তুলা মারতো পারে না, গর্দনা লড়াইতো পারে না। যেমনে বেকা অইছে, অউ বেকা বেকা, সুজা করতাম পারি না। লড়লে চললেও খালি চিক দেয় আর কান্দে। অখানতা তুমি দেখিয়া দেও রে বাবা। সর্বনাশ! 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 এইটায় নমাজ রোজা পড়ে না। শয়তানর আসরিগুলোকে নমাজ পড়ে না, আজান মানে না। এইটারে গর্দনা মুড়াইলাইছে। লেংড়াটায়, লেংড়া একটা আছে। শয়তানর মাঝে সবচেয়ে প্রধান এইটা। এইটা হউ দলো গেছে গিয়া। আমি ঠিক করিয়া কিতা করমু? তুমার ভাই তুমি কন্ট্রোলো রাখতায় পারবায় নি? পারলে আমি কাম করমু, আর না হয় কাম করতাম নায়। আমি শয়তানর কাম করি না, ইনসানর কাম করি। ওই, ওই, ঠিক আছে, আইছো বাবার গেছে। আমার বাবা অলিয়ে কামিল। এখন আইছো বাবার গেছে, বাবা যেটা নিয়ম কানুন দিবা, নিয়ম কানুন বুঝিয়া যাইও। যদি পারো, তে অইলে ইনো কোভিড চিকিৎসা করাও, আর নাইলে ইনো করাইও না, বাদে ক্ষতি আইবো। আচ্ছা, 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 আমি যে নিয়ম দিবা, যে শর্ত দিবা, অউ শর্ত মানিয়া আমি আমার ভাইরে চিকিৎসা করাইমু, আর অউ শর্তত রইমু। নমাজ, রোজা, পাঁচ ওয়াক্ত নমাজ পড়া, ইমান, খাইছলত, সবতা ঠিক করতো যেলা পারে, অউ ব্যবস্থা আমি তারে করমু। দেখো বাবা, কিতা করইন। ও বাবা, দেও রে বা, দেও রে বা বাবা, ঠিক করি দেও, আমি বড় অসহায়। ই জীবন খাইলো মা বাপরে সাতাইয়া, আর ই জীবন খার আমারে সাতাইয়া। ও শেষমেশ চিকিৎসা তার আমার। দেও তারে ঠিক করিয়া। ছাড়ো, ছাড়ো। তুমি হরো, তুমি হরো তুলা বাবা কান্দা থাকি, তারে একলা চাচিয়া যাও। ও বও, অনো বও, তুমি অনো বও, তুমি বও, বও। লড়িও না, লড়িও না, লড়িও না, তুমি বও সিধা অইয়া। লড়িও না, তুমি লড়িও না। লড়িও না। যা। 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 এই! ঠিক আছে। কল্লা এখন সিধা করতে পাররায় নি? ওই ভাই, আমার কল্লা ভালা অইগেছে। দেখছো নি? আমার ভালা অইছে নি? ওই দেখছো নি, ভাই। দেখছো নি? এখন কুতুব দরবেশ বাবা যেখান কইছইন, ইখান যদি মানিয়া চলতে পারোস, জীবনে আর তোর কুনু বেমার আজার অইতো নায়। বুঝছস নি? তুই পাঁচ ওয়াক্ত নামাজ পড়বে, আমল খাসলত ঠিক করবে, 30 রোজা রাখবে। আমার বাবার গেছে ফল পাইছো নি? ওই পাইছি বাবা। শোন বালক, ফজরর আজানের লগে লগে উঠিয়া নমাজ পড়বে, ইনশাআল্লাহ। ঘুমাইবে না। ইনশাআল্লাহ। জোহরের আজান অইলে নামাজ পড়বে, কাম কাজ ছাড়িয়া দিবে। ইনশাআল্লাহ। আসরের আজান অইলে নামাজ পড়বে। ইনশাআল্লাহ। মাগরিবের আজান অইলে জামাতে গিয়া নামাজ পড়বে। ইনশাআল্লাহ। এশার নামাজ পড়িয়া তিনবার কুল হু আল্লাহ পড়িয়া বুকুত ফু দিয়া হুতবে ডাইন করটে। বুঝছস? কথা তনে ডুলিলে তোর জিন্দেগি শেষ অই যাইবো। সাবধান। যা। বুঝিয়া যাও, বুঝিয়া যাও, যাও। যা। যাওগি, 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 যাওগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। যাওগি, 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 বাবা, যাওগি। যাও। দেখরাইন, কি বালা ভিড় পাইছি। বালক। জি বাবা। বহুত কষ্ট অইছে এইটার লগে জাহিলর আগমন। ইয়া আল্লাহ, ওলা অবস্থা নি? ওই অবস্থা জাহিলে লাগাল পাইছে। ইয়া আল্লাহ, ইয়া আল্লাহ, মারাইলাইছে। আমার আশ্রমো আইয়া তো আমারে বিপদই করছি। ইয়া আল্লাহ, ইয়া আল্লাহ। এই সমস্ত জাহিলর কাম করা ঠিক নায়। তা কথা দিয়া কথা রাখে না। রাখবো বাবা, কইলো তো রাখবো। তুমি সাবধান থাকো। আচ্ছা বাবা, আচ্ছা, আচ্ছা, আচ্ছা। যাও। কইলো তো, কইলো তো হে বালা থাকবো। আসরর আজান অইছে, নামাজ পড়ো। জি, যাও। জি, জি, জি। ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।